rwngnokni mairum khogwi phalo hwnwi kok sisamung rwngnokni in-charge ni mungwi porinairokni buma buphasong. Patikha Kailasahar Gournagar block ni Deoichhara ADC village Bagachara GB rwngnogo. Patimungno twi saimankha lockdown ni bagwi rwngnok phiyokjakya wngwi tongmani rwngtang bedekni dagimung bai hasteni joto porinairokno mairum, dal, cash rangrok manwi tongo. Phiya Kailasahar Godauni rwngnogo chamung phai phano rwngnokni barjao tongnai Joy Darlong porinairokno mairumrok riya hwnwi bono kiting laikha. Rwngnokni poriwi tongnai buma bupharokni kok sisamung, rwngtang bedekni raida rwgwi khoroksa pori tongnani bagwi 4 kg 700 gram mairum rina kok tong phano rwngnokni barjao tongnai Joy Darlong porinairokno mairum 4 kg se rio. Rwngtang bedekni bwkhaktwi porinairokno khorogo 2 la 3 cash rang rina kok tong phano o rangrokbo tabuk phano rijakya hwnwi. Kamini borokrok teibo kok sisamung, Deoichhara ADC village kamini Debbarma para rwngnogo khungsa haphangni rwngnok tangjak tongo. O rwngnokni porinairok khai 4 kg 700 gram khaino mairum tei cash rangrok manwi tongo. Porinairokno tamoni bagwi borokni mairumno jeswk manthai tongo aswk bono riya wng? Porinairokno tamoni bagwi borok jeswk mairum manthai tongo borokno tamoni bagwi riya hwnwi sajakma bai rwngnokni barjao tongnai Joy Darlong ulta borokni se jorijak suo. Patimungno twi rwngnokni barjao tongnai Joy Darlongno swngmani yagulo bo sakha, rwngtang bedekni dagimung maya sak bo camera bwskango khuk kengna soiya. Camera mwthago kok samani yagulo bo sakha, department ni bwkhaktwi jeswk rinani kok sajak aswkno rikha hinwi. Tabuk SMC committee ni chairman bai kwthaui se borok omohai khlaio hinwi amchaini lukurokni kok sisamung. Rwngnokni barjao tongnaino majra rinani bagwi borok dakti daktino Unakoti hangkorni adongrok bai malainai hinwi sakha. এখানে তো আমার বাগাছড়া স্কুলে আমার মেয়ে 5-এ। এখন গেলাম, 2 কেজি না, 4 কেজি করে চাউল। আমরা তো আগের 700 চাউল তো দিছে না। আর ওই যে 253 টাকা, এটাও আমরা পাইছি না। এখানে কোয়াত গেলে আবার ধমক দেয়, "হ্যাঁ, তোমরা কি কার অর্ডারে হামাও, কার অর্ডারে ঢুকছো?" এরকম গালাগালি। চাউল কতটুকু দেওয়ার কথা আসলো? 4 কেজি 700। কতটুকু পাইছেন? 4 কেজি। 700 গ্রাম দিছে না? না। আর নগদ টাকা কত? 53 টাকা, 253। দিছে? না। তো আপনারা এই বিষয়টা কি প্রধান শিক্ষককে জানাইছেন? না, জানাইছি না, আপনাকে জানানির কথা আপনার। প্রধান শিক্ষককে কি কয়? হেডমাস্টার কি কয়? এখন তো জানাইছি না তারারে। হেডমাস্টারে এই বিষয়টা কোয়ার পরে হেডমাস্টার কি কইছে? মানে কোনো, মানে কথাবার্তা কইছে নি? না। তো গালাগালি করছেন তাকে। হেডমাস্টার? হ্যাঁ। গালাগালি করে? হ্যাঁ। ঢুকতে দেয় না স্কুলে। হেডমাস্টার? হ্যাঁ, তার কুঠাতে। স্কুলে মেয়েরা পড়ে, ছেলে, আর কালকে তো চাল দিয়েছে 4 কেজি করে। চাল কতটুকু দেওয়ার কথা? 4 কেজি দিয়েছে, আর 700 তো নাই পাইছে। 700 গ্রাম চাল দিছে না? না। আর নগদ টাকা? নগদ টাকাও নাই পাইছে। তো ওই প্রধান শিক্ষককে জিজ্ঞেস করছো? কি বলে? গালাগালি করছে। প্রধান শিক্ষক? প্রধান শিক্ষক গালাগালি করে? তখন এই আপনারা কি চাইতেছেন? চাউল, মানে চাউল 4 কেজি দিছে, 700 কি দিছে না? টাকাও দিছে না? প্রধান শিক্ষক গালাগালি করে? শুধু আপনারা গালাগালি করছে না, যতজন গেছে সবকে গালাগালি করছে? সবাইকে। সবাইকে। বাগাছড়া স্কুলে। কি হইছে? তো আমরা তোমার ইয়র, তোমার ছেলে, আমার ছেলে মেয়ে দুইটা বাগাছড়া স্কুলে পড়তে আসলো। তারপর লকডাউনের তোমার ওই করোনা ভাইরাসের জন্য বন্ধ আসলো, সেই জন্যে কালকে শুনলাম চাল দেওয়া আছে, দিতে আছে কয়ে গেলাম আমরা চাল আনার জন্য। শুনলাম যে 4 কেজি 700 দেওয়ার কথা, 4 কেজি দেওয়া হচ্ছে, আর বাদ বাকি তো কই পাত্তা পাচ্ছি না। পরে আবার পয়সা দেওয়ার কথা জিজ্ঞাসা করলাম মাস্টারকে, মাস্টার তো না করলো, আর গালাগালি করছে ওইটা। 4 কেজি চাল, 4 কেজি 700 চাল দেওয়ার কথা? হ্যাঁ। কতটুকু দিছে? 4 কেজি। আর 700 গ্রাম চাল? জানি না। দেয় নাই? না। আর টাকা কত? 253 টাকা। নগদ টাকা? হ্যাঁ। দিছে? দিছে না। তো প্রধান শিক্ষকরে হেডমাস্টার জিজ্ঞেস করছেন? হ্যাঁ, জিজ্ঞাসা করছি, আরো উল্টা কুদাম দেয় আমরাকে। বাগাছড়া স্কুলে চাল দেওয়ার কথা আছিল 4 কেজি 700 কইয়া। প্রতি স্কুলে, দেববর্মাপাড়া স্কুলে 4 কেজি 700 করে দেওয়া হয়েছে চাল। এই জায়গাতে আমরা 4 কেজি করিয়া দিয়ে। তারা আমরা স্যাররে জিকানি পরে আমরা কয় আরো গালাগালি করে। কয় 4 কেজি দিয়া দিছে, আমরা 4 কেজি দূর পাইব, 700 গুণ আমরা জানি না। তারপরে জিকানির পরে তারে উল্টাপাল্টা আমরারে গালাগালি খালি করতেছে। এরপরে তারে আমরা জিজ্ঞাসা করছি, স্যার, যে আমরা চাল যে 700 হইছিল, এটা আমরা 700 চাল কই গেছে? তো এটা আমরা জানি না। জানি না, এরপরে আমি আরবার তারা আরবার আমরা লোকজন লইয়া আইছি, আইয়া পরে ডাকা পরে এর বাদে কয়, "ঠিক আছে, 4 কেজি 700 অন্য জায়গায় যখন দিছি, আমি দিতে বাধ্য।" আমরা 4 কেজি সবরে অলরেডি দেওয়া শেষ। এর বাদে আমরা খবর লইতে লইতে আর কি স্যাররে জিগাইলাম, পরে বাদে আমরারে পঞ্চায়েত সব মানুষ লইয়া আইয়া জিগানি পরে বাদে কয়, "না, না, ঠিক আছে, আমি 4 কেজি 700, আমি আর 700 আর প্রতিজনরে আরবার দিয়া দিমু।" তে আমি কইলাম, "আমরা প্রতিজনরে এখন 700 নিতাম কেনে? আগে আমরারে যদি কইতে বলে 4 কেজি 700 চাউল পাইতাম কইলিয়া, এই জায়গাতে আমরা যদি 700 বলি, আপনে কইয়া নিতে গিয়ে, তে হইলে আর বাধ্য। আমরা 700 চাউল আমরা প্রতি মানুষের 700 চাউল কম দিয়া রাখে।" আর নগদ টাকা? নগদ টাকা তো 253 টাকা তো কোনো পাত্তাও নাই এটার। এটা খুঁজেও নাই, কোনো কিচ্ছু নাই। তারা কইলে আবার গালাগালি, গালাগালি করে খালি। কে গালাগালি করে? এই হেডমাস্টার স্যারে। তো আপনারা এখন কি চাইতেছেন? আমরা চাইতেছি স্যার, এই হেডমাস্টার স্যার কি আনতে পাল্টিয়ে যাক। হেডমাস্টার নাম কি? জায়দামা। জায়দামা দাল্লং। তো চাল দেওয়ার কথা কতটুকু আসলো? 4 কেজি 700 চাল দেওয়ার কথা আছিল। এই জায়গায় তো আমরা দিতে আছে 4 কেজি কইয়া। আর নগদ টাকাও দেয় না? আর নগদ টাকাও নাই, কিচ্ছু নাই। জিজ্ঞেস করলে ওনারা জিজ্ঞাসা করলে ওনারা গালাগালি করে।